เอา ประกาศ ประกาศ นี่แหละ เอาเสียงนั่นแหละเข้ามา เสียงนกแก้ว อันนี้แหละผู้เอานี่ เอามา เอามา เอามาแหละนี่ ยายนี่ โอ้ย จ๋าแน่ละเว้ย ยายนี่ ที่ บ่สิเอาเทียบกันกับอีน้อยๆ นั่น อะไร อย่าว่าเกิดมาใส่กรรมเด้อบาดนี้ ไผก็ตาม เจ้าไปเฮ็ดกรรมเก่าไว้แต่ทางใด ยามใด เจ้าจั่งสิไปเกิดมาใส่หนี้กรรมเก่าเนาะ ให้ตั้งใจใหม่บาดนี้ ให้ตั้งใจใหม่ ในการ ให้บอกว่าเกิดมาสร้างบุญสร้างบารมี บ่แม่นเกิดมาใส่กรรมเก่า แล้วก็อย่ามาโยนว่า โอ้ย แล้วแต่เขา เขาใดบุ เขางัว เขาควาย เขาพวกเจ้าเองแหละ ความโง่เขลาของตัวเองนั่นแหละ แล้วแต่เขาสิเป็นแล้ว ตายแล้วจักสิไปอยู่ไสแล้ว ปานนั้นว่าเข้าวัดเข้าวาฟังธรรมเนาะ จั่งว่าหลายๆ คนบ่ทันได้เข้าใจ ไปโยนความผิดให้แต่กรรมเก่า เกิดมาใส่กรรม จักยามใดสิเบิด จักยามใดสิพ้นเวรพ้นกรรม เนี่ย จ่มไป มื้อนี้ก็คือกัน ที่จริงหั่นน่ะ ตั้งใหม่ อย่าไปโยนความผิดให้แต่ว่ากรรมเก่า กรรมเก่ามันมีแต่แค่ขันธ์ห้าเท่านั้นแหละ ที่มันสิรองรับความเจ็บปวดอันเกิดจากเวรภัยที่เฮาบ่บริสุทธิ์ โดยศีลห้านั่นเอง ที่ว่าขันธ์ห้าคือกรรมเก่า เป็นภาชนะรองรับความเจ็บปวดทุกชนิด แค่นั้น บาดนี้ที่เฮาก็มาตั้งเอาใหม่ติล่ะ ผู้อยู่โดยปราศจากเวรภัยทั้งห้า ไม่ฆ่าสัตว์ตัดชีวิต งดเว้นโดยเด็ดขาด เด็ดขาดไปนะ ไม่ทำให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน ไม่โกหก ไม่ลักทรัพย์ ไม่ประพฤติผิด แล้วก็ไม่ดื่มสุราและเมรัย มันเกิดกลายเป็นคนที่มีสุขภาพร่างกายและจิตใจก็แข็งแรงพร้อมตั๊ว ให้ผู้อยู่โดยปราศจากเวรภัยทั้งห้าแล้ว มันก็เป็นผู้อยู่โดยบริสุทธิ์ บริสุทธิ์โดยศีลแล้ว เมื่อมาบริสุทธิ์โดยศีลแล้ว ความตั้งใจมั่น แปลว่าสมาธินั่น ศีลสมาธิ ตั้งใจมั่นอยู่ไส ตั้งใจมั่นจะไม่ทำร้ายเบียดเบียน ทำให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สินนี่แหละ เรียกว่าตั้งใจมั่น เป็นสมาธิแล้ว ภาวนาก็มีศีล สมาธิ และปัญญาเด้บัดนี้ ปัญญาก็รอบรู้ ก็รอบรู้หยัง มันก็รอบรู้แล้วว่า ถ้าเฮารักษาศีลห้าได้เต็ม เฮาก็บ่มีความกังวล เฮาก็บ่มีความมาต้องวิตกวิจารณ์ว่าผู้ใดสิมาทำร้ายเฮาคืน ก็นี่แหละ ศีลเป็นเครื่องส่ง สมาธิก็ตั้งมั่น คือความมั่นคงในสิ่งที่เฮาสิกระทำนั่นเอง ปัญญาก็รอบรู้แล้ว รอบรู้ว่าเนี่ย ถ้าศีลบริสุทธิ์แล้วเฮาก็ปลอดภัย ทีนี้ปัญญาอีกอันหนึ่งก็พยายามทำความรู้แจ้งกับอริยสัจสี่ ทุกข์ สมุทัย นิโรธ มรรค คำว่ามรรคแปลว่าทางเดิน หนทางปฏิบัติกาย วาจา ใจ ให้รอบรู้ รู้หยัง รู้ว่าทุกสิ่งทุกอย่างเกิดขึ้นมานี่ดับไปเบิด บ่มีสิ่งใดจีรังยั่งยืน บ่มีสิ่งใดที่เป็นความเที่ยงแท้แน่นอน ผู้คนเกิดมานี่เห็นคนตายเบิดแล้วล่ะ แล้วคิดจักมื้อบ่ว่า กูก็จะตาย นั่นแหละ บัดนี้เฮาสิมันโทษแต่ว่า ตายแล้วสิไปไส ถาม แม่ใหญ่ ตายแล้วเจ้าสิไปไส จักแล้ว แล้วแต่เขา แล้วแต่เวรแต่กรรม เจ้าของได้เป็นผู้กำหนดเอง เข้าใจบ่ล่ะ เฮาเป็นผู้มีสิทธิ์เลือกได้ เกิดมาเป็นคนเสมอกันแล้ว เลือกที่จะกระทำได้ ฟังคำสอนพระพุทธเจ้า เฮาก็เลือกเอา ทุกอย่างเป็นอยู่ที่เฮาเด้ บ่ได้อยู่นำผู้อื่นเด้ บ่มีเทวดา บ่มีพระอินทร์พระพรหมสิ่งศักดิ์สิทธิ์ทางใด ที่สิมาดลบันดาลความสุขให้ผู้ใดได้ ให้ผู้ใดสมปรารถนาโดยทรัพย์สมบัติเงินทอง อายุยืน หรือว่าบ่มีโรคภัย เขาบ่อาจสามารถเฮ็ดได้ เจ้าของเป็นผู้เฮ็ดเอา เขาก็มีอยู่จริง เขาก็อยู่แต่เขา เขาได้เป็นเทพเทวดาอินทร์พรหม ก็ว่าการกระทำของเขาเอง เป็นผู้มีทาน เป็นผู้มีศีล เป็นผู้มีปัญญาในการรักษาตัวเองให้ปลอดภัยจากอันตรายทั้งปวง ปลอดภัยจากเวรภัยทั้งห้า เวรภัยทั้งห้าก็คือศีลห้านั่นแหละ จั่งว่าให้เป็นคนรอบรู้ ทุกข์อันเราควรกำหนดรู้ รู้เนี่ย ทุกข์หยัง ทุกข์กาย ทุกข์กายว่าร่างกายนี่เป็นเครื่องประจำโลก เป็นโรคประจำกาย เป็นความเจ็บ เป็นความปวด ทุกอย่างรวมลงมาในกายนี่ซะก่อน แต่ว่าถ้าคนมีปัญญาแล้ว ฝึกหัดดัดแปลงเป็นผู้ตั้งมั่นในสมาธิแล้ว แล้วก็ฟังธรรมคำสอนพระเจ้าเพื่อสิละในความอยากความยึดของเจ้าของเอง นั่นแหละเอิ้นว่าปัญญารอบรู้ รู้หยัง รู้ทัน รู้ทันในความเป็นอนิจจัง รู้ทันในความเป็นอนัตตา ถ้ารู้ทันมันแล้ว มันก็บ่ทะเยอทะยานอยากจนเกินไปเฮ็ดให้เจ้าของลำบาก แม่นบ่ล่ะ มันก็ปลอดภัยจากศีลห้าแล้วนั่น เห็นบ่ล่ะ มันก็เป็นจั่งซั้น ปลอดภัยจากศีลห้าแล้ว สมาธิก็ตั้งมั่น จิตใจมั่นคงกับธรรมแล้ว ธรรมคือทางเดิน มีมรรค มรรคมีองค์แปดเป็นต้น มีปฏิจจสมุปบาท สายดับเป็นที่สุด คำว่าสายดับ เหตุปัจจัยเพื่อให้ดับความเกิดนั่นเอง เหตุปัจจัยเพื่อให้หยุดกรรมทางใจ ทุกสิ่งทุกอย่างมันเกิดขึ้นจากใจก่อนเบิดนั่นแหละ ถ้ามันดับความปรารถนาภายในใจของเฮาได้แล้ว มันก็เป็นอันว่าทุกอย่างดับเบิดนั่นเอง ฉะนั้นการกระทำความดีหยังก็แล้วแต่ บ่จำเป็นต้องไปเฮ็ดให้ผู้ใดมาย้องเจ้าของดอก ทำบุญเอาหน้าเจ้านั่นน่ะ เข้าใจบ่ล่ะ ยายนี่นั่นน่ะ มีหูอยู่บ่ อย่าไปหาทำบุญเอาหน้า อย่าไปหาแต่เกรงใจคนจั่งซั้นจั่งซี้ ย้านแต่เขาย้องว่าเจ้าของบ่ดี เอาไปเอามาเลยเจ้าของบ่ดีกว่าเขาอีก จัก แล้วดัดแปลงใหม่ ตั้งใจใหม่ ตั้งใจนี่ คำว่าตั้งใจคือมีสมาธิแล้วว่า กูสิตั้งใจเฮ็ดกูใหม่ กูสิบ่ไปนำเขา เวลาผิด เวลาหยังมา เจ้าของเว้าบ่เก่ง บ่ทันเขา เขาโยนให้เบิด เข้าใจบ่บาด แม่นบ่บาดนี่ นั่นแหละ ให้อยู่แบบตั้งใจมั่นคงว่า กูสิมาบำเพ็ญนี่ นี่คือบั้นปลายชีวิตแล้ว แต่ว่าความตายบ่ได้เลือกว่าเดี๋ยวนี้ มื้ออื่น มื้อฮือเด้ มันบ่ได้เลือกได้เด้ อีก 5 ปีกูจั่งสิตายบ่ มันบ่บอกเจ้าเด้ นั่นแหละ จั่งว่าให้ตั้งใจ ถ้าจิตใจของเฮามั่นคงอยู่ในศีลนะ อยู่ในสมาธิ คือความตั้งมั่นว่าเราจะกระทำดีโดยถ่ายเดียวนี่ ปัญญามันก็เกิดขึ้นมาเอง ก็รอบรู้ในกองสังขาร แต่เห็นว่าเกิดไปชาติใดก็ซ่าง ความเจ็บไข้ได้ป่วยย่อมมีไปตามการเกิด ความทุกข์อันเกิดจากความพลัดพรากจากสิ่งที่รักก็เป็นไปตามความเกิดในภพนั้นชาตินั้นไปเรื่อยๆ เรื่อยๆ แต่เห็นตรงนี้แล้ว ก็สิจักสิอยากเกิดไปหยังเนาะ บัดนี้ก็หดสั้นเข้ามา สมุทัย สาเหตุแห่งความเกิด สาเหตุแห่งความทุกข์ทั้งหลาย หนุนเข้ามา เพราะว่าความอยาก ความปรารถนาของกูนี่เอง นั่น ออกจากไส ออกจากราคะคือความใคร่อยาก เมื่อมีราคะคือความใคร่อยาก เมื่อมีความใคร่อยากก็ดิ้นรนแสวงหา เมื่อมีการแสวงหา ในระหว่างท่ามกลางที่แสวงหาอยู่นั้น ย่อมมีการปะทะคารม ย่อมมีความผิดหวังและสมหวังมั่ง นั่น แล้วเกิดเป็นเวรภัยในความอาฆาตบาดหมาง เกิดเป็นปฏิฆะอาฆาตซึ่งกันและกันไปเรื่อยๆ บ่จบ นั่นแหละ มองเห็นอนัตตาบัดนี้ ทุกคนเกิดมานี่ แม่นสิรวยหรือบ่รวยก็ซ่าง ตายเสมอกัน ทุกคนเดินทางเข้าสู่ความแตกดับอันเดียวกัน และนี่เอิ้นว่าปัญญา หมุนสั้นเข้ามา หมุนสั้นเข้ามาแล้ว มาหยุดที่ตัวเอง บ่จำเป็นต้องไปอยากให้ผู้ใดมายกมาย้องเจ้าของว่าเป็นคนดี แม้นถ้าเขาสินินทากล่าวตู่ใส่ร้าย เรื่องใดก็ซ่าง ถ้ามันไม่จริง บ่จำเป็นต้องไปอธิบาย อธิบายให้เขาเข้าใจเจ้าของ บ่ต้อง เฮ็ดไปเลย เฮาเป็นผู้กำหนดเอง เฮาสร้างความดี อย่าไปหันหลังเพื่อว่าสิไปแก้ตัว อย่าไปหันหลังเพื่อจะให้เขาเข้าใจ บ่ต้องไปสนใจหม่องหั้น เฮ็ดไปตามลำพังเจ้าของเอง อันนี้บ่ได้เฮ็ดให้ผู้ใดเดือดร้อนเสียชีวิตและทรัพย์สิน บ่มีผู้ใดคอขาดบาดตายเด้ มาในการฟังธรรม มาในการทำวัตรสวดมนต์สาธยายธรรม มาในการภาวนานี่ มันมีผู้ใดตายอยู่บ่ ถ้าเจ้ามาคนคอขาดออกปุดปัดปุดปัด มันมีอยู่บ่ บ่มีตั๊วเนาะ เราบ่ได้มีเวรภัยอิหยัง นั่นแหละ แต่ว่าให้ตั้งใจในตัวเอง ให้ตั้งใจในตัวเอง แต่ว่าข้อยสิให้เจ้าแก้ไขดัดตนใหม่ เข้าใจบ่ล่ะ ข้อยยังมีวิธีอีกอยู่ ในการสิละตัวนั้น คือพาเจ้าละ แล้วเจ้าสำนึกเข้าไปในดวงจิตของเจ้าเองเลย ยังมีอยู่ดอก เดี๋ยวสิให้ยายคำใดพาเฮ็ดอันนั้นอันนี้ดอก เดี๋ยวสิสั่งเอาดอกบัดนี้ นี่คือเน้นยายอันนี้เนาะ ยายคอม รู้จักบ่ นั่นแหละมันบาป รู้จักบ่ มันแบกรับอหย่างหลายอย่าง มันก็เลยเป็นคอมๆ งอๆ ไปหาแบกรับเอาภาระผู้อื่นมาเป็นภาระตนเบิด แต่ว่าแนวบ่ดีเด้ ไปนำเขานั่น จั่งว่าข้อยจี้เอา จี้เอาโลดเด้ ฟังก็ฟัง บ่ฟังก็สิไปตายทางใดก็ไปเด้ มันเห็นความผิด จักบ่ มันเห็นว่ามันสิเปลี่ยนไปแบบนั้นแบบนี้ ถ้าฟังแล้วก็ทำตามมันก็หายเอง หายเอง ถ้าพวกบ่ทำตามก็ซ่าง ข้อยเว้าง่ายๆ ก็ซ่างแล้ว ก็ซ่างแล้ว มันแม่นกู ข้อยสิเว้าจั่งซี้โลดเด้ และให้หมุนเข้ามาบาดนี้ ให้รอบรู้ในกองสังขาร คำว่าสังขารมันแปลว่าปรุงแต่ง ทั้งภายนอกทั้งภายใน ถ้าสังขารโดยภายนอกคือร่างกาย กายสังขารอันนี้ เป็นของบ่เที่ยงแท้แน่นอน แต่กี้เจ้าเป็นเด็กน้อย ในความระหว่างกว่าสิเติบโตใหญ่ขึ้นมาได้นี่ก็พอแฮงแล้ว ในความเจ็บไข้ได้ป่วย ในความหวาดกลัว ย้านสะทกสะท้าน เวลาลมพายุมา เวลาฝนฟ้าคึกคะนอง ฟ้าผ่าเปรี้ยงๆ ปังๆ เกิดความสะท้านหวั่นไหว เฮาคือบ่คิดหมุนเข้ามาว่าเกิดไปชาติใดกูก็สิบ่พอชาตินี้บ่ ก็สิบ่เป็นคือกันบ่กับแบบนี้แบบนี้ ก็ลัดสั้นเข้ามา แม่นอีหยังพากูเกิด ก็ไปเห็นความรู้สึกของเจ้าของในความอยากนั่นแหละ ความอยากนี่หาที่สุดบ่ได้เด้ ได้สิ่งหนึ่งแล้วก็ว่าคิดว่ามันสิพ้นทุกข์ก็บ่แม่น มันก็อยากได้อีกสิ่งหนึ่งอีก อยากได้อีกสิ่งหนึ่งนั่นแหละเป็นปัจจัยแห่งความเกิดนี่แหละ เพิ่นว่าอวิชชาปัจจยาสังขารา อวิชชาแปลว่าความบ่รู้ ความบ่รู้ในความรู้สึกของเจ้าของที่มีความใคร่อยากปรารถนาและกระทำไปด้วยใจเสียก่อน พอถ้าด้วยใจแล้วก็ด้วยกายและด้วยวาจาตามไปสร้างเป็นภพเป็นชาติ ถ้าอยากหยุด พยายามหยุดความคิดเจ้าของให้มันได้ซะก่อน โดยการเอามาไว้ที่พุทโธซะก่อน ให้พุทโธไปเรื่อยๆ เรื่อยๆ นั่นแหละ คนทั้งหลายนี่ ตั้งแต่ตื่นขึ้นจนเท่านอนหลับ คิดตั้งแต่ความอยากได้ อยากดี อยากมี อยากเป็น บ่ฮู้จักหม่องใดสิหยุดได้ ฉะนั้น เอาคำว่าพุทโธน่ะไปเป็นเครื่องคิดแทน พุทโธนี่คิดแล้วบ่ได้กังวล บ่ได้เร่าร้อนอิหยัง พุทโธไป พุทโธไป แม่นคนสิมาด่า แม่นคนสิมาย้องก็ซ่าง พุทโธไป อยู่กับพุทโธไปเรื่อยๆ สติมันตั้งมั่นดีแล้ว ปัญญามันก็ค่อยเห็นเอง เห็นความบ่จีรังยั่งยืน เห็นความบ่เที่ยงแท้แน่นอน เห็นอนิจจัง เห็นทุกขัง เห็นอนัตตา มีตั้งแต่คำเว้า อนิจจัง ทุกขัง อนัตตา เอาละ ปล่อยวาง ปล่อยวาง ว่าซั่น นี่เป็นแค่คำเว้าของโลกซื่อๆ เด้ ถ้าว่าคำเว้าของธรรมมันซึมเข้าในหัวใจ มันลึกซึ้ง มันละเอียด มันเห็นทุกข์แท้ บ่ว่าสิเกิดเป็นหยังก็ซ่าง เห็นทุกข์ล้วนๆ เกิดเป็นเทวดาก็ทุกข์แบบเทวดา อย่าไปเข้าใจเด้ว่าเขาสิบ่ทุกข์ เอาหยังทุกข์ คนเฮาเอาหยังทุกข์ เอาใจ เอาความรู้สึกนึกคิดของเจ้าของแหละทุกข์ คนเฮาเป็นทุกข์อยู่กับความคิด แม่นบ่ล่ะ เขาก็ใช้ความคิดคือกัน ทุกข์คือกัน เบิดอายุขัยคือกัน คือเฮานี่แหละ สู้เฮาบ่ได้ดอก เอาไปเอามา เฮานี่มีธาตุสี่ มีขันธ์ห้า มีของที่บริบูรณ์ในการพร้อมที่สิบรรลุธรรมแล้ว แล้วก็ในเมื่อมาเห็นแล้ว เป็นหยังคือบ่ตั้งใจใส่ในปัจจุบันขณะนี้โลด บ่ต้องไปว่าเด้บาดนี้ แล้วแต่เขา ตายแล้วเจ้าสิไปจั่งใดนี่ โอ้ย ก็แล้วแต่เวรแต่กรรมละ ว่าซั่น เว้าบ่มีสมองแบบนี้ รู้จักบ่ล่ะ ให้มันคือคนเข้าวัดเข้าวา ให้มันคนรู้จักอยู่ว่า เราเป็นผู้กำหนดเองเด้ บ่แม่นเด้ว่า โอ้ย ก็แล้วแต่เขาล่ะ แล้วแต่บุญแต่กรรม ผู้ใดเป็นผู้เฮ็ดให้บุญกรรม เจ้าของเด้เป็นผู้เฮ็ดเอา โดยตั้งจิตเจตนาขึ้นมาโดยตนนั่นแหละ ตั้งใหม่ ตั้งจิตใหม่ มีความสมาธิตั้งใหม่ ว่า กูสิมั่นคงแต่กับสิ่งนี้แหละ กูสิมาภาวนาบ่ขาด ในพรรษานี่ ให้มาทุกศีลเป็นอย่างต่ำ เข้าใจบ่ล่ะ นั่นแหละ เอา พอกัน ดังๆ เด้อล่ะ สัพพะปาริวะหาปูราปะริปูเรนติสาคะรัง เอวะเมวะอิโตทินนังเปตานังอุปะกัปปะติ อิจฉิตังปัตถิตังตุมหัง ขิปปะเมวะสะมิชฌันตุ สัพเพปูเรนตุสังกัปปา จันโทปัณณะระโสยะถา มะณิโชติระโสยะถา สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเตภะวัตวันตะราโย สุขีทีฆายุโกภะวะ อะภิวาทะนะสีลิสสะ นิจจังวุฑฒาปะจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพะลัง อะยัญจะโข ทักขิณาทินนา สังฆัมหิ สุปะฏิฏฐิตา ทีฆะรัตตัง หิตายัสสะ ฐานะโส อุปะกัปปะติ โส ญาติธัมโม จะ อะยัง นิทัสสิโต Etena pūjā ca katā uḷārā, balañca bhikkhūnamanuppadinnaṃ, tumhehi puññaṃ pasutaṃ anappakanti. Bhavatu sabbamaṅgalaṃ, rakkhantu sabbadevatā, sabbabuddhānubhāvena sadā sotthī bhavantu te. Bhavatu sabbamaṅgalaṃ, rakkhantu sabbadevatā, sabbadhammānubhāvena sadā sotthī bhavantu te. Bhavatu sabbamaṅgalaṃ, rakkhantu sabbadevatā, sabbasaṅghānubhāvena sadā sotthī bhavantu te. สิทธิกิจจัง สิทธิกัมมัง สิทธิการิยะตถาคโต สิทธิเตโช ชโย นิจจัง สิทธิลาโภ นิรันตานัง สัพพะลาภัง ภะวันตุ เต สาธุ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะมัตถุ พุทธานัง นะมัตถุ โพธิยา นะโม วิมุตตานัง นะโม วิมุตติยา นะโม สัพพัญญุตญาณะ เอเตนะ สัจเจนะ พุทธะรักขิโต โหตุ พุทธัสสัง มังคะลัง โลเก เมตตัญจะ สัพพะโลกัสมิง มานะสัมภาวะเย อะปะริมาณัง พุทโธ กัมมะสาโม กัมมะจุติ สัมพุทโธ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ พุทธานัง จีวิตัสสะ นะ สัตตา เกนะจิ อันตะราโย ธาตุง ตะถา เม โหตุ